హాయ్ బ్రదర్, నా పేరు శ్రీకాంత్ రెడ్డి. మా ఫామ్ అడ్రస్ వచ్చేసి వికారాబాద్ డిస్టిక్, కోట్పల్లి మండల్, జిన్నారం విలేజ్. మా వచ్చి గోట్స్ అండ్ షీప్స్ రెండు ఉన్నాయి. ఇలా ఇవి మా గోట్స్. ఇవి వచ్చేసి నారీ సువర్ణ అంటారు చూడండి, 2 పిల్లలు ఇస్తారు అంటారు. ఇది ఆ బ్రీడ్ అండి. వాటి పిల్లలు అవి ఒక పెద్దవి బ్రీడర్తో కలుపుకొని 11 ఉన్నాయి. పిల్లలు ఒక 7 ఉంటాయి. పెద్దవైన గోట్ కిట్స్ అన్నీ బయట ఉన్నాయి. ఇంకా చిన్నపిల్లలని ఇలా లోపల సపరేట్గా హెడ్జ్ లూసన్ స్వీట్ పొటాటో 2 ఇస్తాయి పిల్లలకు. నేను ఫామ్ స్టార్ట్ చేసి దగ్గర 7 మంత్స్ అవుతుంది. చాలా ప్రాబ్లమ్స్ ఫేస్ చేశాను. ప్రాబ్లమ్స్ అంటే బీభత్సమైన ప్రాబ్లమ్స్, అబార్షన్స్ అవ్వడము అన్నీ. ఇప్పుడు ఇన్ని డేస్ తర్వాత ఇప్పుడు నేను ఫుల్గా సెటిల్డ్. ఇంకా గోట్స్ అండ్ షీప్స్ పెంచాలనుకుంటున్నాను. ఇవైతే ప్రస్తుతానికి మన దగ్గర ఉన్న ఫాడర్ వచ్చేసి స్వీట్ పొటాటో ఉంది, స్మార్ట్ నేపియర్, ఇంకా CSV 33 సోర్గమ్ వెరైటీ, ప్లస్ మళ్ళా హెడ్జ్ లూసన్. వాటితో షీప్స్ అయితే కంప్లీట్ స్టాల్ ఫీడింగ్లో ఉన్నాయి. ఇది చూసారుగా, ఇది మన బ్రీడర్. 70 kgs దగ్గర ఉంటుంది, హెవీ ఉంది. గోట్స్ వచ్చేసి దగ్గర 50 వరకు ఉన్నాయి. ఇవి వచ్చేసి ఒక షీప్స్ ఒక 20, టోటల్ 70 ఉన్నాయి. షీప్స్లోనే మన దగ్గర ఇంకో బ్రీడ్ ఉందండి, డార్పర్, సౌత్ ఆఫ్రికన్ డార్పర్ అంటారు. ఇది క్రాస్ బ్రీడ్. ఇది చలికాలం ఇక ఇట్లా పార్టీషన్స్ చేశాను, ఇంకా చేయాలి. ఇక్కడ కూడా పార్టీషన్ చేయాలి. ఇంకా చలికాలం నుంచి ఇక్కడ కొంచెం చలి ఎక్కువ ఉంటుంది, అందుకే ఈ ఫోకస్ లైట్స్. నాకు కూడా యూట్యూబ్ ఛానల్ ఉంది బ్రదర్, బృందావన్ అగ్రో ఫార్మ్స్, అగ్రోటెక్ ఫార్మ్స్ అని. కొంచెం ప్రమోట్ చేయండి దాన్ని కూడా. నేను కూడా వీడియోస్ చేస్తుంటాను ఏదో చిన్నగా. నా షెడ్ కెపాసిటీ వచ్చేసి ఈజీగా 150 వరకు పడతాయి గోట్స్ అండ్ షీప్స్. 80 × 26 ఉంది మనది. ఇన్వెస్ట్మెంట్ ఇక చాలా అయిందనుకో. ఓకే బ్రదర్, థ్యాంక్ యూ.